హరే కృష్ణ. సో కొంచెం కీర్తన చేద్దాము. హరే కృష్ణ. జయ రాధా మాధవ కుంజ విహారీ. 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 జయ రాధా కుంజ విహారీ. గోపీజన వల్లభ గిరివరదారి. గోపీజన గోపీజన వల్లభ గిరివరదారి. యశోదనందన వ్రజ జనరంజన. యశోదనందన వ్రజ జనరంజన. రజరంజన. యమునా తీరావనచారి. యమునా తీరావనచారి. యమునా తీరావనచారి. యమునా తీరావనచారి. జయ రాధా మాధవ కుంజ విహారీ. జయ రాధా మాధవ కుంజ విహారీ. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ కృష్ణ హరే హరే. హరే రామ హరే రామ రామ హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. రామ హరే రామ రామ హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ హరే రామ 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 హరే హరే.
Hare Hare Krishna, Krishna, Hare Hare Krishna, Krishna, Krishna Krishna Krishna, Krishna, Hare Hare Hare, Hare, Hare Hare Rama, Rama, Hare Hare Rama, Rama Rama, Rama, Hare Hare Hare. Hare. జయ రాధా గోవింద రాధా గోవింద రాధా గోవింద శ్రీ రాధే Jaya Jaya Radha Radha Govinda, Govinda Radha Radha Govinda, Govinda Radha Radha Govinda Govinda, Sri Radhe. Sri Radhe. జయ రాధా నీల మాధవ్ రాధా నీల మాధవ్ రాధా నీల మాధవ్ శ్రీ రాధే Jaya Radha Radha Nila Madhav Radha Radha Madhav Radha Nila Madhav Radhe. జయ జగన్నాథ జగన్నాథ బలదేవా జయ సుభద్రా జయ గౌరనితాయ్ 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 జయ గౌరనితాయ్ Jaya Gaurani Jaya Gaurani జయ ప్రభుపాద్ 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 జయ జయ ప్రభుపాద్ Jaya జయ జయ గురుదేవ్ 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 జయ జయ గురుదేవ్ Jaya నితాయ్ గౌర హరి బోల్ హరి బోల్ హరి బోల్ నితాయ్ గౌర హరి బోల్ Nitai Gaura Hari గౌర ప్రేమానందే హరి హరి బోల్ Hari Hari Bol. Hare Krishna Prabhuji Pranamam. Hare Krishna. ప్రభుజీ ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. Om Namo Bhagavate Vasudevaya. ఓం నమో భగవతే వాసుదేవాయ. Om నమో భగవతే ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తి
भक्तिर्भवति नैष्टिकी నైష్టికే హరే కృష్ణ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం నుండి స్వాగతం. సో ఈ నిత్యం భాగవత సేవ అయినటువంటి క్లాసులో మనము 4వ స్కందము 3వ అధ్యాయమైనటువంటి శివుడు సతీదేవి సంవాదము అనేటువంటి ఈ అధ్యాయంలో ఉన్నాం మనము. సో ఈ అధ్యాయంలో ఈరోజు 8 మరియు 9వ శ్లోకాలను ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ ఆధారంగా ఈ అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 3వ అధ్యాయము 8వ శ్లోకము. ప్లీజ్ రిపీట్. సత్యువాచ ప్రజాపతేస్తే స్వసురస్య సాంప్రతం ప్రజాపతేస్తే స్వసురస్య సాంప్రతం ప్రజాపతేస్తే స్వసురస్య సాంప్రతం నిర్యాపితో యజ్ఞమహోత్సవ కిల నిర్యాపితో యజ్ఞమహోత్సవ కిల నిర్యాపితో యజ్ఞమహోత్సవ కిల వయం చ తత్రాభిసరామవామతే వయం చ తత్రాభిసరామవామతే వయం చ తత్రాభిసరామవామతే యద్యర్తి తామి విబుధా వ్రజంతి యద్యర్తి తామి విబుధా వ్రజంతి యద్యర్తి తామి విబుధా వ్రజంతి సత్యువాచ ప్రజాపతేస్తే స్వసురస్య సాంప్రతం నిర్యాపితో యజ్ఞమహోత్సవ కిల ప్రజాపతేస్తే స్వసురస్య సాంప్రతం
నిర్యాపితో యజ్ఞమహోత్సవ కిల ప్రజాపతే శ్రీవసురస్య సాంప్రతం నిర్యాపితో మహోత్సవ కిల వయం చ తత్రాభిసరామవామతే యద్యర్తితామి విబుధా వ్రజంతి స్వయం చ తత్రాభిసరామవామతే యద్యర్తితామి విబుధా వ్రజంతి హరే కృష్ణ. సత్యువాచ ప్రజాపతేస్తే స్వసురస్య సాంప్రతం నిర్యాపితో యజ్ఞమహోత్సవ కిల వయం చ తత్రాభిసరామవామతే యద్యర్తితామి విబుధా వ్రజంతి సత్యువాచ హరే కృష్ణ. మాధవి, నీలప్ మాతాజీ, ఇందుమతి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభు. సత్యువాచ ప్రజాపతేస్తే స్వసురస్య సాంప్రతం నిర్వ్యాపితో యజ్ఞమహోత్సవః కిల వయం చ తత్రాభిసరామవామతే యద్యర్థితామి విబుధా వ్రజంతి. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ ప్రభు. సత్యువాచ ప్రజాపతేస్తే శ్వశురస్య సాంప్రతం నిర్యాపితో యజ్ఞమహోత్సవః కిల వయం చ తత్రాభిసరామవామతే యద్యర్థితామి విబుధా వ్రజంతి. ధన్యవాదాలు హరే ప్రభు. కృష్ణ. సో సతీ ఉవాచ సతీదేవి పలికెను సతీదేవి పలికెను ప్రజాపతేః ప్రజాపతే దక్షుడు దక్షుడు తే మీ యొక్క స్వసురస్య స్వసురస్య మామగారు మామగారు సాంప్రతం సాంప్రతం ఈ సమయమున ఈ సమయమున నిర్యాపితః నిర్యాపితః ఆరంభించిరి ఆరంభించి యజ్ఞ మహోత్సవః యజ్ఞ మహా ఉత్సవః మహాయజ్ఞమును మహాయజ్ఞమును ఇలా ఇలా నిక్కముగా నిక్కముగా వయం మనము చ మరియు మరియు తత్ర అచ్చటకు అభిసరామ పోవచ్చును వామ ఓ నాథ తే మీకు యది అర్థిత ఇష్టమైనచో అమి ఈ విబుధాః దేవతలు వ్రజంతి పోవుచున్నారు ఏలయన. హరే కృష్ణ. ప్లీజ్ రిపీట్. సతీదేవి ఇట్లు పలికెను
సతీదేవి ఇట్లు పలికెను. పలికెను. ఓ నాథ, ఓ ఓ నాథ, నాథ, మీ మామగారు మీ మీ మామగారు మామగారు ఇప్పుడు ఇప్పుడు గొప్ప యజ్ఞమును గొప్ప గొప్ప యజ్ఞమును యజ్ఞమును నిర్వహించుచున్నారు. నిర్వహించుచున్నారు. ఆయనచే ఆయనచే ఆహ్వానితులై ఆహ్వానితులై దేవతలందరూ దేవతలందరూ అచ్చట కేగుచున్నారు. అచ్చటిస్తున్నారు. మీకు ఇష్టమైనచో మీకు ఇష్టమైనచో మనము కూడా మనము కూడా వెడలుదుము. వెడలుదుము. హరే కృష్ణ. శశికళ మాతాజీ భాష్యం చదువుతారా? హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. భాష్యం బై జయశ్రీల ప్రపాదుల వారికి జై. తన తండ్రి మరియు భర్త నడుమ నెలకొని ఉన్న వైరమును గూర్చి సతీదేవి ఎరిగి ఉండెను. అయినను తండ్రి గృహమున అంతటి మహాయజ్ఞము జరుగుచు పలువురు దేవతలు ఏగుచున్నందున తానును అచ్చటికి వెళ్ళగోరుదునని ఆమె భర్తతో అనగా శివుడు తన భావమును వెలిబుచ్చాను. కాని ఆమె తన అభిమతమును నేరుగా వెలిబుచ్చక మీకు ఇష్టమైనచో మనం వెళ్ళవచ్చునని పలికింది. అనగా ఆమె తన కోరికను భర్తకు అనుకోతో తెలియజేసి. ధన్యవాదాలు. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 3వ అధ్యాయము 9వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. తస్మిన్ భగిన్యో మమ భర్తృభి స్వకైః తస్మిన్ భగిన్యో మమ తస్మిన్ భగిన్యో మమ భర్తృభి స్వకైః తస్మిన్ భగిన్యో తస్మిన్ భగిన్యో మమ భర్తృభి స్వకైః తస్మిన్ భగిన్యో ధ్రువం గమిష్యంతి సుహృద్దిదృక్షవః ధ్రువం గమిష్యంతి ధ్రువం గమిష్యంతి సుహృద్దిదృక్షవః ధ్రువం గమిష్యంతి ధ్రువం గమిష్యంతి సుహృద్దిదృక్షవః ధ్రువం గమిష్యంతి అహం చ తస్మిన్ భవతాభికామయే అహం చ భవతాభికామయే అహం చ తస్మిన్ భవతాభికామయే అహం చ తస్మిన్ భవతాభికామయే అహం చ తస్మిన్ భవతాభికామయే అహం చ తస్మిన్ భవతాభికామయే సహోపనీతం పరిబరహమర్హితుం సహోపనీతం పరిబరహమర్హితుం సహోపనీతం పరిబరహమర్హితుం సహోపనీతం పరిబరహమర్హితుం హరే కృష్ణ. తస్మిన్ భగిన్యో మమ భర్తృభి స్వకైః ధ్రువం గమిష్యంతి సుహృద్దిదృక్షవః తస్మిన్ భగిన్యో మమ భర్తృభి తస్మిన్ భగిన్యో మమ భర్తృభి స్వకైః ధ్రువం గమిష్యంతి సుహృద్దిదృక్షవః
తస్మిన్ భగ్నో మమ అహం చ తస్మిన్ భవతాభికామయే సహోపనీతం పరిబరహమర్హితుం. అహం చ తస్మిన్ భవతాభికామయే సహోపనీతం పరిబరహమర్హితుం. అహం చ తస్మిన్ భవతాభికామయే హరే కృష్ణ. తస్మిన్ భగిన్యో మమ భర్తృభిః స్వకైః ధ్రువం గమిష్యంతి సుహృద్ది దృక్షవః. అహం చ తస్మిన్ భవతాభికామయే సహోపనీతం పరిబరహమర్హితుం. వసంతాబాయి మాతాజీ, అయ్యర్న మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. తస్మిన్ భగిన్యో మమ భర్తృభిః స్వకై ధ్రువం గమిష్యంతి సుహృద్ది దృక్షవః. అహం చ తస్మిన్ భవతాభికామయే సహోపనీతం పరివర్గమర్హితం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ మాతాజీ ప్రణామాలు. తస్మిన్ భగిన్యో మమ భర్తృభిః స్వకైః ధ్రువం గమిష్యంతి సుహృది దృక్షవః. అహం చ తస్మిన్ భవతాభికామయే సహోపనీతం పరిబర్హమర్హితుం. హరే ధన్యవాదాలు. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాం. తస్మిన్ ఆ యజ్ఞమున, భగిన్యః సోదరీగణము, మమ నా యొక్క, భర్తృభిః తమ భర్తలతో, స్వకైః స్వయముగా, ధ్రువం గమిష్యంతి వెడలియుందురు, సుహృత్ దిదృక్షవః బంధువులను చూచు కోరికతో, అహం నేను, చ మరియు తస్మిన్ ఆ సభయందు, భవతా మీతో పాటు, అభికామయే కోరుదును, సహా పాటుగా, ఉపనీతం వసగిన, పరిబరహం ఆభరణములను, గర్హితుం గ్రహించి. హరే కృష్ణ. బంధువులను చూడగోరి నా సోదరీగణము తమ భర్తలతో పాటుగా ఆ మహాయజ్ఞమునకేగి ఉండవచ్చునని నేను తలంచుచున్నాను.
నేను తలంచుచున్నాను. నేను కూడా నేను కూడా నా తండ్రి వసగిన నా తండ్రి ఒసగిన ఆభరణములతో అలంకరించుకొని ఆభరణములతో అలంకరించుకొని ఆ సదస్సునందు ఆ సదస్సునందు పాల్గొనుటకు పాల్గొనుటకు మిమ్ముగూడి మిమ్ముగూడి కనగోరుదును. కనగోరుదును. హరే కృష్ణ. చంద్రావతి మాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ. భాష్యంపై శ్రీల ప్రభుపాద వారికి జై. ఆభరణములతోనూ చక్కని వస్త్రములతోనూ అలంకరించుకొని భర్తను గూడి ఉత్సవములకేగి బంధుమిత్రులను కలియుచు ఆ రీతిగా జీవితమును అనుభవింపగోరుట స్త్రీ యొక్క సహజ స్వభావం. భౌతిక సుఖమునకు మూల సిద్ధాంతము స్త్రీయే గనుక అటువంటి స్వభావం అసాధారణమేమియును కాదు. స్త్రీ అను పదమునకు భౌతిక సుఖరంగమును విస్తరించున్నది అని భావం. భౌతిక జగత్తునందు స్త్రీ పురుషుల నడుమ ఆకర్షణ హరే కృష్ణ మాతాజీ. నెలకొని ఉన్నది. బద్ధ జీవనమునకు చేయబడిన ఏర్పాటుయే అది. స్త్రీ పురుషుని ఆకర్షించగా గృహము, ధనము, సంతానము, స్నేహము మొదలగు వాణిని కూడినట్టి లౌకిక కర్మల పరిధి విస్తరించుచూ పోవును. ఆ విధంగా భౌతికావసరములను తగ్గించుకున్నటకు బదులు మనుజుడు భౌతిక భోగమునందే చిక్కుబడిపోవును. కానీ పరమశివుడు దీనికి భిన్నమైన వాడు కనుకనే అతని నామము శివుడు. అతని భార్యయగు సతీదేవి గొప్ప ప్రజాపతి యొక్క తనయ అయినప్పటికీ బ్రహ్మదేవుని అభ్యర్థనపై ఆమె వసగబడినప్పటికీ శివుడు భౌతిక భోగం పట్ల ఏమాత్రము ఆకర్షితుడు కాలేదు. శివుడు సుముఖుడు లేకున్నను స్త్రీగా సతీదేవి రాచపుత్రిక కనుక భోగింపగోరెను. తన సోదరీ గణము కావించి ఉన్నట్లు ఆమె తండ్రి గృహమునకే ఏగగోరెను. అచ్చటికేగి వారిని కలిసి ఆనందింపవలెనని ఆమె అభిలషించెను. తండ్రి వసగిన ఆభరణములచే అలంకరించుకొనేదని ఆమె ఇచ్చట ప్రత్యేకముగా తెలిపినది. భర్త వసగిన ఆభరణములచే అలంకరించుకొందునని ఆమె పలుకలేదు. అటువంటి విషయముల ఎడ ఆమె భర్త ఏమీనూ పట్టని వాడగుటయే దానికి కారణము. నిరంతరము దేవదేవుని ఆలోచనల ఎందే నిమగ్నుడై ఉండేది కారణమున భార్యను ఏ విధముగా అలంకరించి ఆమెతో పాటుగా సాంఘిక జీవనమున పాల్గొనవచ్చునో అతడు ఎరుగకుండెను. వైదిక విధానమును అనుసరించి పెళ్లి సమయమున కుమార్తెకు కట్నమొసగవలెను. అదే విధముగా సతీదేవికి కూడా ఆమె తండ్రి ఆభరణములతో పాటు కట్నమునొసగెను. కళ్యాణ సమయమున భర్త కొన్ని ఆభరణముల నొసగుట కూడా ఆచారమే. కానీ ఆమె భర్త దాదాపుగా ఏమీయును లేనివాడు కాబట్టి ఆ విధముగా వనర్చలేదని ప్రత్యేకముగా పేర్కొనబడినది. కనుకనే ఆమె తండ్రి వసగిన ఆభరణములతో అలంకరించుకొనగోరెను. ఎవరికైనా ఇస్తామా ప్రభుజీ? కంటిన్యూ చేయాలి. అయిపోయింది. శివుడు ఆమె ఆభరణములను తీసుకొని మాదక ద్రవ్యముల కొరకై ఖర్చు పెట్టకపోవుట సతీదేవి అదృష్టమనే చెప్పవచ్చును. ఏలయన గాంజాను త్రాగుచు కొందరు శివుని అనుయాయులు ఇంటి అందలి సమస్తమును కొల్లగొట్టుదురు. భార్య ఆస్తినంతటిని లాగుకొని వారు పొగ త్రాగుట, మత్తు పదార్థముల స్వీకారము వంటి కార్యక్రమములందు ఖర్చు చేయుదు. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదకి జై. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకమునకు ఇవ్వబడినటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ
కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరత్విషే నమః. హే కృష్ణ కరుణా సింధో దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఈ అధ్యాయంలో సతీదేవి మరియు శివుడుల మధ్య జరుగుతూ ఉన్నటువంటి సంవాదముగా ఈ అధ్యాయాన్ని చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో ఆ మైత్రేయ ముని విదురుడితో చెప్తూ ఉంటాడు. సో వాజపేయి యజ్ఞాన్ని పూర్తి చేసిన తర్వాత బృహస్పతి వస యజ్ఞాన్ని ఆయన ప్రజాపతి అయినటువంటి దక్షుడు మరలా ప్రారంభించాడు. కానీ ఆ మహాయజ్ఞానికి శివుడిని అతడు ఆహ్వానపరచలేదు. కారణం ఏంటంటే అంతకుముందు వారిద్దరి మధ్య వైరం జరిగినప్పటికీ కూడా బ్రహ్మ అతన్ని ప్రజాపతులకు అధిపతిగా చేసినటువంటి ఆ కారణంగా అతనిలో మిథ్యా అహంకారము ఇంకా పెరిగిపోయి ఆ బ్రహ్మ యొక్క అనుమతి సమర్థన తనకు లభించి తీరుతుంది అనేటువంటి అమితమైనటువంటి విశ్వాసంతో అతడు బృహస్పతి వశం అనేటువంటి యజ్ఞాన్ని ప్రారంభించి బ్రహ్మర్షులను దేవర్షులను పితృదేవతలను ఇతర దేవతలందరినీ కూడా ఆహ్వానపరిచినటువంటి వాడు. ఎందుకంటే అక్కడ దేవతలు చేస్తున్నటువంటి యజ్ఞం కనుక నేరుగా వాళ్ళంతా కూడా అక్కడికి వారి యొక్క ఆహ్వానాన్ని అందుకొని అక్కడికి వస్తూ ఉన్నటువంటిది. ఆ విధంగా వస్తూ ఉన్నటువంటి సందర్భంలో ఆకాశంలో వారు ఆ విధంగా మహాయజ్ఞాన్ని గురించి చర్చించుకుంటూ వెళుతూ ఉన్నటువంటి సందర్భంలో ఆ విషయము దక్ష తనయ అయినటువంటి సతీదేవికి తెలిసింది. ఆమె కాంచి స్వర్గలోక వాసులు వారి యొక్క భార్యలతో కలిసి ఎంతో సౌందర్యవంతంగా అలంకరించుకొని కంఠాభరణాలతోనూ మంచి వస్త్రాలతోనూ ఉండి వారు చర్చించుకుంటూ వెళ్తూ ఉన్నటువంటి ఆ విషయాన్ని, వారి యొక్క ఆవాస సమీపంగా వెళ్తూ ఉన్నటువంటి విషయాన్ని చూసినటువంటి ఆమె కూడా వారెంతో సుందరంగా ఉన్నారంటే సతీదేవి కూడా ఆ విధంగా వారిలాగానే వస్త్రధారణ కావించి ఆ విధంగానే అలంకరణ చేసుకుని భర్తతో పాటుగా ఆ యజ్ఞానికి పోవాలి అనేటువంటి ఆసక్తి ఆమెలో కలిగినది. సో అది స్త్రీ యొక్క సహజ లక్షణమే అంటూ శ్రీల ప్రభుపాదుల వారు చెప్పినటువంటిది. ఇక ఈరోజు ఈ శ్లోకాల్లో సతీదేవి ఇక తన భర్త అయినటువంటి శివుడి దగ్గరికి వెళ్ళి అంటూ ఉంటుంది. సో సతీదేవి, ఓ నాత, మీ మామగారు అయినటువంటి దక్షుడు ఇప్పుడు గొప్ప యజ్ఞాన్ని నిర్వహించుతున్నారు. ఆయన నిర్వహించుతున్నటువంటి యజ్ఞానికి ఆయన చేత ఆహ్వానితులైనటువంటి దేవతలందరూ వారి యొక్క పత్నులతో కూడి అచ్చట కేగుతున్నారు. మీకు కూడా ఇష్టమైనచో మనము అక్కడకు వెళుదాము అంటూ ఆమె తన యొక్క అభిప్రాయాన్ని నేరుగా కాకుండా
తన భర్త అనుమతితో వెళ్ళే విధంగా ఆమె ఆ విధంగా అడగడము. సో దానికి శ్రీల ప్రభుపాదులు వారు చెప్తారు, సాధారణంగా భార్యాభర్తల మధ్య ఉండేటువంటి విధానంలో మరి సాధారణంగా భార్య అనేటువంటిది భర్తతో అనుకోతో ఉండాలి అనేటువంటి విషయాన్ని మనకున్నటువంటి మన సాంప్రదాయ విధానంలో ఉన్నటువంటి విషయాన్ని అక్కడ గుర్తు చేస్తూ ఉన్నటువంటిది. ఎందుకంటే మరి సతీదేవికి వాస్తవానికి తన తండ్రి అయినటువంటి దక్షుడికి తన భర్త శివుడికి మధ్య ఉన్నటువంటి వైరాన్ని గురించి ఆమె తెలుసుకున్నటువంటిదే. అయినప్పటికీ కూడా మరి తన పుట్టింటి దగ్గర మహాయజ్ఞం జరుగుతుంది. దానికి వివిధ లోకవాసులైనటువంటి అందరూ కూడా వారి భార్యలతో వెళ్తూ ఉన్నారు. అంతేకాకుండా అందరూ వస్తూ ఉన్నారంటే ఆమె యొక్క బంధువులందరూ కూడా అక్కడికి వస్తూ ఉంటారు. ఎందుకంటే అలాంటి సమయాలలోనే కదా మంచి ఫంక్షన్స్ జరుగుతూ ఉన్నటువంటి కార్యాలు జరుగుతూ ఉన్నటువంటి సందర్భాలలోనే అందరూ కూడా కలుసుకునేటువంటి అవకాశము, ముచ్చటించుకునేటువంటి అవకాశం కలుగుతుంది. సో కనుకనే ఆమె కూడా ఆ విధమైనటువంటి భావన కలిగి ఆమె తన అభిమతాన్ని నేరుగా వెలుగుచ్చకుండా మీకు ఇష్టమైనచో మనం కూడా వెళ్ళవచ్చు కదా అని ఆమె అడిగినటువంటి విషయాన్ని ఆ శ్లోకంలో ఉన్నటువంటిది. సో ఇంకా కొనసాగిస్తూ ఆమె చెప్తూ ఉంటుంది, ఓ నాత బంధువులను చూడగోరి, ఎందుకంటే మా నాన్నగారు చేసేటువంటి ఆ యజ్ఞానికి మా బంధువులందరూ కూడా వస్తారు. మరి మా బంధువులను చూడగోరినటువంటి నా సోదరీమణులు మరి అక్కడకు తమ భర్తలతో పాటుగా ఆ మహాయజ్ఞానికి వచ్చి ఉండవచ్చును అని నేను అనుకుంటూ ఉన్నాను. మరి నేను కూడా మిగిలిన వాళ్ళ మాదిరిగానే దేవతాగణము వీళ్ళందరూ ఏ విధంగా అయితే అయ్యారో నా తండ్రి గారు వసగినటువంటి ఆభరణములతో అలంకరించుకొని ఆ సదస్సునందు పాల్గొనుటకు మిమ్ము గూడి చెనగోరుదును, మీతో కలిసి నేను అక్కడికి వెళ్ళాలి అనుకుంటూ ఉన్నాను. ఆ విధంగా మా నాన్నగారు నాకు వివాహ సమయంలో ఇచ్చినటువంటి ఆ ఆభరణాలను నేను అలంకరించుకుని సో ఆ సదస్సుకి మీతో పాటు వెళ్ళాలి అని నేను అనుకుంటూ ఉన్నాను అంటూ ఆమె తన యొక్క అభిప్రాయాన్ని తన భర్త అయినటువంటి శివుడితో వెలుగుచ్చినటువంటి విషయాన్ని ఇక్కడ మనము ఈ 9వ శ్లోకంలో చూసినటువంటిది. అయితే శ్రీల ప్రభుపాదుల వారి యొక్క వివరణంలో మనకి ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశాలలో మరి ఇక్కడ జరుగుతూ ఉన్నటువంటి సతీదేవి చూసినటువంటి ఆ విషయాలు సాధారణంగా ఆభరణములతోనూ చక్కని వస్త్రములతోనూ అలంకరించుకొని భర్తతో కూడి ఉత్సవములకు ఏగి బంధుమిత్రులను కలియుచు ఆ రీతిగా జీవితమును అనుభవించగోరుట స్త్రీ యొక్క సహజ స్వభావము. సో స్త్రీలకు ఉండేటువంటి ఒక లక్షణంని ఇక్కడ సహజమైనటువంటి స్వభావాన్ని, ఎందుకంటే ఈ భౌతిక జగత్తులోనికి వచ్చినటువంటి భౌతిక మరి ఈ ప్రకృతి స్త్రీగానే చెప్పబడుతూ ఉండేటువంటి, కాబట్టి భౌతికమైనటువంటి స్వభావాలతో ఉండేటువంటిది స్త్రీ కనుక సో ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి ఆయన చెప్తూ ఉన్నారు ఇక్కడ చక్కగా అలంకరించుకొని ఆభరణాలతోనూ వస్త్రాలను చక్కగా, ఎందుకంటే సాధారణంగా మనం ఏ ఉత్సవాలకు ఏగుతూ ఉన్నా, ఆలయానికైనా లేకపోతే ఎక్కడైనా ఏదైనా పూజలకు వెళ్తూ ఉన్నా లేదా వివాహ మహోత్సవాలకు వెళ్తున్నా, ఏదైనా ఒక ఫంక్షన్కి ఉత్సవానికి వెళ్తూ ఉంటే సాధారణంగా స్త్రీలు మంచిగా అలంకరించుకొని రావడం అనేది సహజమైనటువంటి ధర్మంగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. అందుకే ఆయన ఇక్కడ చెప్తున్నారు, భౌతిక సుఖమునకు మూల సిద్ధాంతము స్త్రీయే కనుక అటువంటి స్వభావము అసాధారణమేమీయునూ కాదు. అంటే స్త్రీలు ఆ విధంగా అలంకరించుకొని మంచిగా మరి ఉత్సవాలకు పోవడం అనేటువంటిది వారి యొక్క
సహజమైనటువంటి స్వభావమే. అది సాధారణమైనటువంటి విషయమే తప్ప భిన్నమైనటువంటి విషయమేమీ కాదు. అంటే అతిగా అలంకరించుకోవడం అని కాదు. తనకున్న వాటిని తన సౌందర్యంగా మంచిగా కనిపించడం, అంతేగాని ఎవరో చూడాలి అలా కాకుండా సాధారణమే అయినటువంటి విషయమే, కానీ ఇది ఆమె అసాధారణమైనది కాదు. అలాగే ఆయన చెప్తున్నారు, స్త్రీ అనేటువంటి పదమునకు భౌతిక సుఖరంగమును విస్తరించున్నది అని భావం ఒక రకంగా చెప్తున్నారు. సో కాబట్టి భౌతిక జగత్తునందు స్త్రీ పురుషుల నడుమ ఆకర్షణ నెలకొని ఉన్నది. బద్ధ జీవనమునకు చేయబడిన ఏర్పాటు అది. ఈ భౌతిక జగత్తులో బద్ధ జీవనానికి అంటే ఈ భౌతిక జగత్తు యొక్క బంధనాలకు తో స్త్రీ పురుష ఆకర్షణ, రజోగుణ సంబంధమైనటువంటి ఆకర్షణనే స్త్రీని ఆ విధంగా సృష్టిలో జరిపినటువంటిదే పురుషుని ఆకర్షించడానికి ఆ విధంగా ఉన్నటువంటి, అంటే బద్ధ జీవనానికి ఒకరితో ఒకరు ఆకర్షించుకొని సంబంధాన్ని కలిగి ఒకరి ఏడ ఒకరు అనురాగాన్ని కలిగి ఉండడానికి ఇక్కడ ఇవ్వబడుతూ ఉన్నటువంటిది అని ఇక్కడ చెప్పబడుతూ ఉన్నాడు. ఇక మరి స్త్రీ పురుషుని ఆకర్షించగా గృహము, ధనము, సంతానము, స్నేహము మొదలగు వానిని గూడినట్టి లౌకిక కర్మల పరిధి విస్తరించుచూ పోవును. అంతే కదా. సో ఆ విధంగా ఆకర్షించుకోవడం ద్వారా మరి స్త్రీ పురుషుల వివాహాలైనంటే గృహం ఉండాలి, మరి గృహంలో వాళ్ళ జీవనాన్ని గడపడానికి ధనం, అలాగే వారి యొక్క అనురాగానికి సంతానము, అలాగే వారు ఆ సంతానంతో పాటు బంధుమిత్రులు ఏర్పడుకునేటువంటిది, వాళ్ళతో కలిసి ఆ విధమైనటువంటివన్నీ కూడా స్త్రీ వలన కలిగేటువంటి ఇవి అని చెప్తున్నారు. ఆ విధంగా భౌతిక అవసరాలను తగ్గించుకొనుటకు బదులుగా మనుజుడు భౌతిక భోగమునందే చిక్కుబడిపోవును. సో అది కొంతవరకు గృహస్థ జీవనంలో ఉన్నంత వరకు అది సాధారణంగా ఉన్నటువంటిది అని చెప్పబడింది. సో దాని నుండి క్రమక్రమంగా కొంతకాలం తర్వాత బయటపడాలి. కానీ మనము ఆ విధంగా నిరంతరం కూడా ఎంతో వయసు వచ్చిన తర్వాత కూడా, ఎందుకంటే మనకు ఆశ్రమ ధర్మాలు అని మరి వర్ణ ధర్మాలు, ఆశ్రమ ధర్మాలు ఉన్నాయి. ఆశ్రమ ధర్మాన్ని మనం పాటించకుండా, అంతకుముందు కపిల భగవానులు వారు ఎంతో చక్కగా వయసు మీరిన తర్వాత కూడా మరి ఇంకా గృహమేదిగా ఉండిపోతూ ఏ విధంగా చేస్తున్నావు అలా ఉంది. కానీ ఇక్కడ కొంతకాలం వరకు ఆ విధమైనటువంటిది ఉండవలసినదే, సహజ సిద్ధమైనది అంటూ చెప్తూ ఉన్నటువంటి. సో మరి కానీ పరమశివుడు మాత్రము దీనికి భిన్నమైనటువంటి వాడు. అంటే ఈ బద్ధ జీవనానికి భిన్నంగా ఉన్నటువంటి వాడు పరమశివుడు, ముక్త జీవుడైనటువంటి వాడు. సో మరి ఇక్కడ మరి ఆ శివుడు ఈ లౌకికమైనటువంటి విషయాలకి, ఈ భౌతిక భోగమునకు చిక్కుపోయినటువంటి వాడు కాడు. కనుక ఆయన యొక్క పేరు కూడా శివుడు, మంగళకరుడు, శుభకరుడు అని చెప్పబడుతుంది. కానీ ఆయన యొక్క భార్య అయినటువంటి సతీదేవి మాత్రము మరి రాజపుత్రిక, గొప్ప ప్రజాపతులకు అధిపతిగా ఉన్నటువంటి దక్షుడి యొక్క మంచి కార్యదక్షత కలిగినటువంటి ఒక రాజు యొక్క కుమార్తె. సో అయినప్పటికీ కూడా మరి ఇక్కడ మరి అలాంటప్పుడు రాజు తన కుమార్తెను ఈ భౌతికమైనటువంటి భోగవాంఛలు లేనటువంటి ఒక, నిజంగా చెప్పాలంటే ఒక సన్యాసంలాగా ఉండేటువంటి వాడుగా, అన్నిటినీ త్యజించి ఉన్నటువంటి వాడుగా చెప్తున్నటువంటి మరి శివుడికి ఎందుకు ఇచ్చాడంటే, అంతకుముందు కూడా చెప్పబడింది, బ్రహ్మదేవుని యొక్క అభ్యర్థనపై ఆమెను శివుడికి ఇచ్చినటువంటిది. కానీ శివుడు భౌతిక భోగం పట్ల ఏ మాత్రమూ ఆకర్షితుడు కానటువంటి వాడు. మరి ఆ విధమైనటువంటి భౌతిక అలంకరణల యందు శివుడు సుముఖుగా లేని, అంటే భర్త కూడా సాధారణంగా భార్యతో పాటు తయారై వెళ్తూ ఉంటుంటారు కదా, భార్యాభర్తలు. కానీ ఇక్కడ శివుడు ఆ విధంగా సుముఖుడుగా లేకున్నా కానీ మరి రాజపుత్రికగా ఉన్నటువంటి ఆమె
ఆ విధమైనటువంటి లౌకిక భోగ వాంఛలను కలిగి ఉన్నటువంటిది. అంటే ఇక్కడ అర్థం మంచిగా అలంకరించుకొని భౌతిక జగత్తులో తన బంధుమిత్రులు, నా వాళ్ళు, నా అక్క చెల్లెలు, వారి భర్తలు, వాళ్ళ పిల్లలు, లేదా నా బంధువులు, సాధారణంగా స్త్రీలు ఫంక్షన్స్కి, పుట్టింటి ఫంక్షన్కి వెళ్తూ ఉన్నారంటే వారి యొక్క సోదరులు వస్తారు అని, ఇంకా వారికి తన తల్లితో ఉండేటువంటి పిన్నామ్మలు, పెద్దమ్మలు అంటారు కదా, వాళ్ళతో బాగా అనుబంధం ఉంటూ ఉంటుంది కొంత. సో ఆ విధంగా కూడా వాళ్ళతో కలిసి ముచ్చటించుకొని చేసేటువంటి, ఎందుకంటే చిన్నప్పుడు వాళ్ళతో కలిసి ఉన్నటువంటి ఉంటాయి కాబట్టి ఆ విధంగా చేసేటువంటి భౌతికమైనటువంటి భావనలు కొన్ని వాళ్ళకు ఉంటూ ఉంటుంది. సో మరి ఆ విధంగా ఆమె ఆలోచించి తన సోదరీ గణము కావించి ఉన్నట్లు ఆమె తండ్రి గృహమును కేగగోరెను అని చెప్తున్నారు. అక్కడికి వెళ్ళిన తర్వాత వారందరితో కలిసి ఆనందించవలెనని ఆమె అభిలషించింది. ఇక్కడ ఎందుకు అంటున్నారంటే, ఇక్కడ ఇదంతా కూడా ఈ దేహ సంబంధమైనటువంటి, ఈ దేహ భావనతో ఉన్నటువంటి అభిలాషలే కాబట్టి మరి ఇక్కడ ఆమె భౌతికమైనటువంటి సుఖాలకు ఆకర్షితురాలైంది అని చెప్తున్నారు. అలాగే ఆమె తండ్రి వసిగినటువంటి నా తండ్రి ఇచ్చినటువంటి ఆభరణాలనే నేను అలంకరించుకుంటాను అని ఆమె చెప్పారు. అంటే దీని అర్థము, తన భర్త అయినటువంటి, సాధారణంగా వివాహ సమయాలలో తండ్రితో పాటుగా పుట్టింటి వైపు నుంచి, అత్తింటి వారి వైపు నుంచి కూడా కొంత ఆభరణాలు స్త్రీకి ఇవ్వడం జరుగుతూ ఉంటుంటుంది. కానీ శివుడు ఏముంది, ఆయనకి ఒకడు వచ్చి అడిగితే తాను ఉండేటువంటి ఇల్లును కూడా ఇచ్చేసినటువంటి వాడు అని చెప్తుంటారు. ఉండడానికి ఇల్లు కూడా లేకుండా ఉన్నటువంటి వాడు అని చెప్తారు. సో మరి అటువంటి వాడు మరి భర్త అయినటువంటి శివుడు ఏ విధమైనటువంటి ఆభరణాలను ఇవ్వలేదు అనేది ఇక్కడ చెప్తుంది. అందుకనే అంటున్నారు, భర్త వసిగిన ఆభరణాలను అలంకరించుకుందునని ఆమె పలకలేదు. ఒకవేళ ఆయన ఇచ్చి ఉంటే, మా నాన్నగారు ఇచ్చినవి, మీరు పెట్టినటువంటి ఆభరణాలను అలంకరించుకొని నేను పోదాము అనేది. కానీ ఇక్కడ అనలేదు, నా తండ్రి ఇచ్చినటువంటి ఆభరణాలను అని అన్నది కాబట్టి శివుడు ఏమీ ఇయ్యలేదు అనేటువంటి భావన. ఎందుకంటే శివుడు ఏమీ పట్టనటువంటి వాడే దానికి కారణము అని చెప్తున్నారు. ఆయన నిరంతరము ఆ దేవదేవుని యొక్క ఆలోచన యందు నిమగ్నమై ఉండేటివాడు. కారణమున భార్యను ఏ విధంగా అలంకరించి ఆమెతో పాటుగా సాంఘిక జీవనంలో పాల్గొనవచ్చు అనేటువంటి విషయాలు కూడా ఆయన ఎరుగునటువంటి వాడు. అంటే ఈ లౌకికమైనటువంటి విషయాలు మరి ఆయన ఎరుగునటువంటి, ఆయన అంతా కూడా ఆధ్యాత్మికమైనటువంటి భావనలో, ముక్త జీవనంలో ఉన్నటువంటి వాడు. సో కనుక మరి ఆమె తన భార్యతో కలిసి సాంఘిక జీవనమును పాల్గొనవచ్చు అనేటువంటి విషయాల్లో ఆయన ఆసక్తుడు కాకుండా ఉండడమే. సాధారణంగా ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, మనకు వైదిక సాంప్రదాయాలను అనుసరించి పెళ్లి సమయంలో కుమార్తెకు కట్నం ఇవ్వడం అనేటువంటిది మనకు ఉన్నటువంటి సాంప్రదాయము. సో కనుకనే ఆ దక్షుడు కూడా సతీదేవికి కళ్యాణ సమయంలో మరి ఆభరణాలతో పాటు కొంత కట్నాన్ని కూడా ఇచ్చాడు అని చెప్తున్నారు. అదేవిధంగా భర్త కూడా కొన్ని ఆభరణాలను ఇవ్వడం అనేది మనకు ఆచారమే వైదిక విధానంలో. కానీ ఇక్కడ భర్త అంటే శివుడు ఏమీలు లేనివాడు, అంటే ఇక్కడ భౌతికమైన సంపదలు లేనటువంటి వాడు. ఏమీ లేడు అంటే ఆయన మహోన్నతమైన శక్తి సంపన్నుడు ఉన్నటువంటి వాడే. ఆధ్యాత్మికంగా ఎంతో మనకు లేనటువంటి ఈ భౌతిక జగత్తులో మనం పొందలేనటువంటి ఎంతో సంపదలు ఆయన ఉన్నటువంటి వాడే. కానీ ఇక్కడ భౌతికంగా చెప్తూ ఉన్నటువంటిది మనకి ఆయన ఏమీ లేనివాడు కాబట్టి ఆ విధంగా చేయలేదు అని ఇక్కడ ఆమె అడిగి చెప్పినటువంటి మాటల ద్వారా ఉన్నది అని చెప్తున్నారు. కనుకనే ఆమె తండ్రి వసగిన ఆభరణములను అలంకరించగోరెదను అని ఆమె పలికినటువంటి విషయాన్ని ఇక్కడ చెప్తున్నారు. అలాగే శివుడు ఆమె ఆభరణ, ఇంకొక ముఖ్యమైనటువంటి విషయం ఏంటంటే, సరే ఇవ్వకపోయాడు, కానీ శ్రీల ప్రభుపాదుల వారు ఇక్కడ ఒక చక్కటి వివరణ చేస్తూ ఉన్నారు. సో సరే, శివుడు ఎలాగూ తన దగ్గర ఏమి లేవు కాబట్టి ఇవ్వలేదు, కానీ
ఆమె ఆభరణాలను తీసుకొని మాదక ద్రవ్యముల కొరకై ఖర్చు పెట్టుకోపోవుట సతీదేవి యొక్క అదృష్టంగానే చెప్పవచ్చును. ఏలాన గాంజాను త్రాగుచూ కొందరు శివుని అనుయాయులు ఇంటి యందలి సమస్తమును కొల్లగొట్టుదురు. భార్య భార్య ఆస్తినంతటిని కూడా లాగుకొని, అంటే తల్లిగారు ఇచ్చినటువంటి వాటినన్నింటినీ కూడా లాక్కొని పొగ తాగడము, మత్తు పదార్థాలు స్వీకరించడం వంటి కార్యక్రమం నిజంగా చూస్తూ ఉంటాం. ఈ భౌతిక జగత్తులో మత్తుకు వీటికి బానిసైనటువంటి వాళ్ళు భార్యకు వాళ్ళు పెట్టవలసినటువంటి వియకపోగా వాళ్ళు ఒకవేళ పెళ్ళినప్పుడు ఏదో ఆర్భాటానికి పెట్టినా ఆ పెట్టినవన్నీ ఖర్చు చేసి మొదట, తర్వాత ఆమెకి భార్యకు పుట్టింటి వాళ్ళు ఇచ్చినటువంటి వాటిని కూడా ఖర్చు చేసి తాగి, అంటే చూస్తూ ఉంటాం. ఎన్నో సంఘటనలు మనం చూస్తూ ఉన్నాం. కానీ ఇక్కడ సతీదేవి ఆ విధంగా ఒక రకంగా అదృష్టవంతురాలే, శివుడు ఆ విధమైనటువంటి పనులు చెయ్యలేదు అంటూ ఎందుకంటే శివ అనుయాయులు గాంజా కోసము, తర్వాత మత్తు పదార్థాల కోసం, కొంతమంది, అందరని కాదు ఇక్కడ, సో పొగ తాగడానికి వాళ్ళు అలా ఖర్చు చేసేటువంటి విషయాలను ఆయన చూశారు. కాబట్టి ఆ సంఘటనలను ఉన్నాయి కనుక, ఆ సమాజంలో ఆ రోజుల్లో ఉన్నాయి కనుక ఆయన ఆ విధంగా ఇక్కడ మనకి అందించినటువంటి విషయం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. యుగ యుగాల నుంచి పురుషుల యొక్క భౌతిక సుఖం కొరకు ఆ బుద్ధి అదేనా ప్రభుజీ? ఆడవారి మీద